ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އިންސާނުން އުޅެންވީ ރިވެތި ގޮތާ، ވެރިކަން ހިންގުމުގެ ލާމަސީލު ނަމޫނާ ޢަމަލީ ގޮތުން ދައްކަވާދެއްވި މި އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެ ކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ މަޖިލިސް އިފްތިތާޙު ކުރެވޭ ރަސްމީ މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ޒާހިރު، މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް އަލްފާޟިލް މުޙައްމަދު ވަޙީދުއްދީން، ރައްޔިތުން މަޖިލީހާ ޚާއްޞަ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މޯލްޑިވްސް ޔޫތް ޕާލަމެންޓުގެ މެމްބަރުން، ލޮބުވެތި ކިޔަވާކުދިން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި މެހުމާނުން، އައްސަލާމު ޢަލައިކުމް. ވަޠަން އެދޭ ގޮތަށް ދަމާހޭ ހެޔޮ ހިތުން މިޖާނު ދޭން. ވަޠަންގެޔާ ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަ ދޭން. އަޅުގަނޑުގެ ވާހަކަކޮޅު މިރޭ ފަށާހިތް އޮތީ ދިވެހި ޖުމްހޫރިއްޔާގެ ބަޠަލު ކަމުގަ ބެލެވޭ ސުމުއްލް އަމީރު އަލްމަރުޙޫމް މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ދިވެހި ޒުވާނުންނަށް ދޫކުރައްވާފައިވާ މި އަގުހުރި ނަސޭހަތުގެ ލާމަސީލު މިސާލަކަށް މިރޭ ވެއްޖެ ދަންނަވަމުން. ޝައްކެއްނެތް، މިރެއަކީ ދިވެހި ސިޔާސީ ހަޔާތުގަ ރަތް އަކުރުން ފަވާލެވޭނެ ތާރީޚީ ރެއެއް. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ޒާހިރު މީގެ 3 އަހަރު ކުރިން ފެއްޓެވި ރައްޔިތުންގެ މަޖިލީހާ މެދު ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްގެ ދަށުން ފެށުނު ޒުވާނުންގެ މާދިރީން އިންދުނު އޮށަކުން މިރޭ މިވަނީ ކުރި ފަޅާފަ. މި ކުރިފެޅުމުގަ ހަގީގީ ވާރިސުންނަކީ ބުރަ މަސައްކަތްތަކެއް ކުރެއްވި، ދުރުވިސްނޭ، ހިތްވަރުގަދަ ފަހުލަވާނުންތަކެއް ކަމުގައިވި ތިޔަ ޒުވާނުން. ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ މަޖިލިސް ވުޖޫދަށް ގެނައުމަށް މިންނެތް މަސައްކަތްތަކެއް ކުރެއްވި ހަގީގީ މުއައްސިސުންނަކީ ތިޔަ ހީވާގި ޒުވާނުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ފަށާގަތުމުގަ ނަމޫނާ ޒުވާނުންތަކަކަށް ވެގެންދިޔަ ތިޔަ އެންމެހާ ޒުވާނުންނަށް މަރުޙަބާއާއި މުބާރަކްބާދީ ރައްދުކުރަން. ކުޑަވެސް ޝައްކެއްނެތް ގޮތުގަ ތިޔަ ބޭފުޅުން ތިޔަ ދެއްވެވީ ގައުމު އަދު ބޭނުންވެފައިވާ ކަމަކަށް ފުރިހަމަ އިޖާބައެއް. ގައުމުގެ މައްސަލަތަކާމެދު ވިސްނާ، ސުލްހަވެރިކަމާއެކު މައްސަލަތަކަށް ހައްލު ހޯދުމަށް ތިޔަ އުފެއްދެވީ މަޝްވަރާ މަޖިލިހެއް. އަދި ތިޔަ ބޭފުޅުން މި މަޖިލީހާއެކު ގައުމުގެ ދެންތިބި ޒުވާނުންނަށް ތިޔަ ދައްކުވައިދެނީ ރަނގަޅު މިސާލެއް. މިރޭން ފެށިގެން ތިޔަ އަހުދުވެވަޑައިގަންނަވަނީ ނަމޫނާ ޒުވާނުންތަކަކަށް ވުމަށް. މިކަމަކީ ދިވެހި ސިޔާސީ މަސްރަހުގަ މިއަދު ވަރަށް ބޭނުންވެފައިވާ ކަމެއްކަމުގަ ދަންނަވަންޖެހޭ. ރައްޔިތުންގެ މިނިވަން ވެރިކަމެއް ހިންގުމަށް ނުވަތަ ޑިމޮކްރަސީއެއް ގެނައުމަށް ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން ވެސް ގޮވާލަމުންދާ ދުވަސްވަރެއްގަ، ގައުމުގެ ވިންދު ކަމުގަ ބެލެވޭ ޒުވާނުން ތިޔަ އެޅުއްވެވީ އީޖާދީ ފިޔަވަޅެއް ކަމުގަ ފަޚުރުވެރިކަމާއެކު ދަންނަވަން. މިކަމުގެ ސަބަބުން ގުޑް ގަވަނަންސް ނުވަތަ ވެރިކަން ހެޔޮގޮތުގަ ހިންގުމަށާ، ގައުމީ ކަންކަމަށް ބަސްކިޔުމުގަ ބޮޑަށް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދާނެ ދޮރެއް މިރޭ ހުޅުވިގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. އާދެ، ދުނިޔެ ބަވަނަ ވަމުންދާ ދުވަސްވަރެއްގަ، މައުލޫމާތުގެ ރަން ޒަމާނުގަ، އަދި ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ބާރާއި ނުފޫޒުގެ ތެރޭގަ ރާއްޖެވެސް ތަހައްމަލް ކުރަން ޖެހޭއިރު، މޯލްޑިވްސް ޔޫތް ޕާލިމެންޓް ފަދަ ހަރަކާތެއް އުފެދިގެން ދިޔަ ކަމީ ޝައްކެއްނެތް ގޮތުގަ ގައުމަށް މިހާރު ދިމާވެފައިވާ ގޮންޖެހުންތަކާ ބަދަލުވަމުންދާ ސިޔާސީ މަސްރަހަށް ދެވޭނެ ފުރިހަމަ އީޖާދީ އިޖާބައެއް. މިފަދަ އިޖާބައެއް ދިނުމުގަ ޚުދު ދެޖިންސުގެ ޒުވާނުން އިސްނަންގަވާ، އަމިއްލަ އިހުތިޔާރާ މިނިވަންކަމާއެކު މަސައްކަތްކުރެއްވި ކަމީ އަދުގެ ޒުވާނުން މެދުގަ ސިޔާސީ ގޮތުން ފުރާވަރަށް އެރުމޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، ރާއްޖޭގެ ތާރީޚު ދުށް އެންމެ މަތިވެރި ދިވެހި ބަޠަލު ކަމުގައިވާ ބޮޑުތަކުރުފާނު ވިދާޅުވެފައިވާ ފަދައިން، މީހުން މީހުންނަށް ވާނީ މީހުން މީހުންނަށް ހެދީމަ. އާދެ، މިއީ އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލުކުރާ ތެދު ހަގީގަތެއް. ރާއްޖެ މިއަދު ތަރައްގީގެ މަގުގަ ހަލުވި ދުވެއްޔެއްގަ ކުރި ހޯދަމުން ދާއިރު، ސިޔާސީ ކަންކަމަށް ކުރިމަތިލާނެ ގާބިލް ލީޑަރުން އުފެއްދުމަކީ ވެސް އެހެން ދާއިރާތަކެކޭ އެއްފަދައިން ގައުމަށް ކުރަން ބޭނުންވެފައިވާ މުހިއްމު ކަމެއް. ހެޔޮ ވިސްނުން ގެންގުޅޭ، ޒިންމާދާރުވާން އެނގޭ، އަދި ކެތްތެރިވާން ދަންނަ، އަނެކުންގެ ޚިޔާލަށް އިޙްތިރާމް ކުރަން އެނގޭ، އަދި ހިތާއި ސިކުނޑިއަށް އަންނަ ޝުޢޫރުތައް ޞުލްޙަވެރިކަމާއެކު ފާޅުކޮށް، ދުލުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފަން ދަންނަ ޒުވާނުންތަކެއް އުފެއްދުމަކީ ކުރަންޖެހިފައިވާ ކަމެއް. ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ އެއް ޢިލްމު ކަމުގައިވާ ޕޮލިޓިކަލް ސައިންސްގައިވެސް މިކަން ވަނީ ޖަދަލު ނުކުރެވޭ ހަގީގަތެއް ކަމުގަ ތިއަރީތަކުން ސާބިތުކޮށްދީފަ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ސިޔާސީ ކުރިމަގު މިރޭ މިއުފެދޭ ޒުވާނުންގެ މަޖިލިސާއެކު އުޖާލާވެގެން ދާނެ. ގައުމު ދެކެ ލޯބިވާ އަދި ގާނޫނާ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތާނެ، މިނިވަންކަން ހެޔޮގޮތުގަ ބޭނުންކުރާނެ އަދި ޢިލްމީ ދިރާސާތަކާ ކަންކަމުގެ ތަޖުރިބާ ހާސިލްކުރާނެ ޒުވާނުންތަކެއް މި ޒުވާނުންގެ މަޖިލިހުން އުފެދިގެން އަންނާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން މިހާތަނަށް ބޭއްވުނު ދަރިވަރުންނާ ޒުވާނުންގެ މައިތިރީތަކުން މިކަންކަން ވަނީ ކޮންމެވެސް ވަރަކަށް ތަޖުރިބާ ކުރެވިފަ ކަމުގަ ދަންނަވަން. އާދެ، މިހާތަނަށް ބޭއްވުނު ޒުވާނުންގެ ހުރިހާ މައިތިރިއެއްގެ ކަންތައްތައް ވިލަރެސްކޮށް ބެލެހެއްޓި ކޯޑިނޭޓަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ ސިޔާސީ ގޮތުން މީހުން ބިނާކުރުމަކީ ރަނގަޅު ނަތީޖާ ނެރެވިދާނެ، ގައުމަށް ފައިދާ ކުރާނެ ރަނގަޅު މަސައްކަތެކޭ. އެހެންކަމުން ޒުވާނުންގެ މައިތިރީތަކުގެ މަސައްކަތް ކާމިޔާބު ކުރުމުގަ އެ މަސައްކަތުގެ މޭސްތިރިންގެ ގޮތުގަ ތިއްބެވި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ޒާހިރާ، މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް އަލްފާޟިލް މުޙައްމަދު ވަޙީދުއްދީނުގެ ނަންފުޅު މި ފުރުޞަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ ޒުވާނުންގެ މައިތިރީ ކާމިޔާބު ހަރަކާތަށް ހެއްދެވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ އަމީން ޢާންމު އަލްއުސްތާޛް އަޙްމަދު މުޙައްމަދާ، ކުރީގެ މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް އަލްފާޟިލް ޙުސައިން ޙިލްމީއާ، އެ މިނިސްޓްރީގެ ކުރީގެ ޑިރެކްޓަރ އަލްފާޟިލް އަމީން އިބްރާހީމް، އަދި މިހާރުގެ ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލް ޢަލީ ޒަކީ ދެއްވާފައިވާ އެހީތެރިކަމާ އެއްބާރުލުން މި ދަނޑިވަޅުގަ ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެއާއެކު ރައްޔިތުންނާ ހަމަޔަށް ޒުވާނުންގެ މައިތިރީ ގެނެސްދިނުމުގަ އެހީތެރިވެދެއްވި މިނިސްޓަރ އޮފް ލީގަލް ރިފޯމް، އިންފޮމޭޝަން އާޓްސް އަލްއުސްތާޛް މުޙައްމަދު ނަޝީދާ، ޓީވީ މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑުގެ ވެރިންނާ މުވައްޒިފުން ވެސް މި ޝުކުރުގަ ޝާމިލް ކުރަން. އާދެ، ބައެއް ފަރާތްތަކުން މިފަދަ ސިޔާސީ ހަރަކާތެއް އުފެއްދުމަކީ ބިރު ހީވާ ކަމެއްކަމުގަ ފާޑުވިދާޅުވަމުން ގެންދަވާ. އަދި ޔޫތު ޕާލިމެންޓެއްގަ ބައިވެރިވާ ތަޖުރިބާއެއް ނެތް ޅަ ޒުވާނުންތަކެއްގެ ސަބަބުން ލިބޭނެ ފައިދާއަކާ މެދު ސުވާލު ކުރައްވަވާ. ފާއިތުވެދިޔަ 3 އަހަރުގެ ތަޖުރިބާއަށް ބަލާއިރު، މީގެ ޖަވާބުގަ ދަންނަވަން އޮތީ މިފަދަ ވާހަކަތަކަކީ ކުށް ހީތަކެއް ކަމުގަ. ނުވަތަ އެފަދަ ސުވާލުތައް ކުރައްވާ ބޭފުޅުންނަށް އެތިއްބެވެނީ 21 ވަނަ ގަރުނަކަށް ދިވެހިރާއްޖެ އަލިވިލޭން އުޅޭކަން އެނގިވަޑައި ނުގަނެ. ކޮންމެއަކަސް ޔޫތު ޕާލިމެންޓަކުން ވަރަށް ގިނަ ފައިދާތަކެއް ކުރާނެ ކަމާމެދު ޝައްކެއް ނެތް. މީގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅޭ ބިލްތަކާ މައްސަލަތަކަށް ޒުވާނުންގެ ހިޔާލާ މަޝްވަރާ ދިނުން، ޒުވާނުންގެ މައިތިރީގަ ބައިވެރިވާ ބައެއް ޒުވާނުންނަކީ ގްރެޖުއޭޓް އަދި ޕޯސްޓް ގްރެޖުއޭޓް ފެންވަރުގެ ކިޔަވައިގެން ތިބި ޒުވާނުން ކަމަށް ވާ ކަމުން، މިމީހުން އެކިއެކި މައްސަލަތައް ފުންކޮށް ދިރާސާ ކުރާނެ، އަދި ބޭރު ގައުމުތަކުގަ އެކަންކަމުގެ ތަޖުރިބާ ހުރި ނެތްގޮތް ބަލާ އެކި ބަހުސްތަކުގަ މުއްސަނދި މައުލޫމާތުތަކެއް ހުށަހަޅައިދޭނެ. އެހެންކަމުން ޔޫތު ޕާލިމެންޓު އަޑުއަހާ ބަޔަކަށް ޒަމާނީ އެކި ކަންކަމުގެ ޢިލްމީ މައުލޫމާތުތަކެއް ހިއްސާވެގެން ދާނެ. މި ހަރަކާތުގަ ބައިވެރިވާ ޒުވާނުންނަށް ވާހަކަ ދެއްކުމަށާ ބަހުސް ކުރުމުގެ ހުނަރުތައް ވެސް ދަސްވެގެން ދާނެ. އަނެކުންގެ ހިޔާލަށް އިޙްތިރާމްކޮށް، އަޣްލަބިއްޔަތު އޮތްގޮތަށް ކަންކަން ނިންމުމުގެ ޑިމޮކްރެޓިކް އުސޫލުތައް ވެސް ދަސްވެގެން ދާނެ. މީހުންނާ ގުޅިގެން މަސައްކަތްކުރުމުގެ ރޫހު ދިރިގެން ދާނެ. އަދި ދިވެހި ގައުމިއްޔަތުގެ މުހިއްމުކަން ވިސްނާގަންނަން އެނގޭނެ. ވެރިކަން ހިންގޭ ގޮތާ، ގާނޫނުތަކުގެ ކަންކަން ބަޔާންވެގެންވާ ގޮތާ މެދު މައުލޫމާތު އިތުރުވެ، ހޭލުންތެރިކަން އިތުރުވެގެން ދާނެ. ކަންކަމަށް އިސް ނެގުމާ، ކަންކަން ރާވާ ހިންގުމުގެ ހުނަރު ދަސްވެގެން ދާނެ. ޑިމޮކްރަސީގެ އުސޫލުތަކަކީ ކޮބައިކަމާ، ބޭރުގަ މިކަން ތަޖުރިބާ ކުރެވިފައި ވަނީ ކިހިނެއްކަމާ، މިކަންކަމުގެ މައުލޫމާތު ވެސް އޮޅުން ފިލައިގެން ދާނެ. ރައްޔިތުންގެ އިހުސާސްތަކާ ކަންކަމަށް އެދޭ އެދުންތައް ހުށަހަޅައިދޭނެ ގޮތްތަކަކީ ކޮބައިކަން އޮޅުން ފިލާނެ. އަދި އެމީހަކު ނިސްބަތްވާ އަތޮޅެއް ކުރިއެރުވުމަށް މަސައްކަތްކުރަން އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިކަން ދަސްވެގެން ދާނެ. ޒަމާނީ ޑިމޮކްރަސީއެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށާ، އިންސާނީ ހައްގުތަކަށް ފަރުވާތެރިވުމަށާ، ޕާޓީ ޕޮލިޓިކްސް އޮޅުންފިލުވުމަށާ، އަދި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހެޔޮގޮތުގަ ބޭނުންކުރާނެ ގޮތްތައް ވެސް އޮޅުން ފިލައިގެން ދާނެ. ކޮންމެއަކަސް ޖުމްލަ ގޮތެއްގަ ދެންނެވޭނީ، ޒުވާނުންގެ މަޖިލިހަކުން ކުރާނެ ފައިދާތައް ވަރަށް ވެސް ގިނައޭ. މިފަދަ ކަމެއް ނެތި ޒުވާނުންގެ ހުސް ވަގުތުތަކުގަ ހަރަކާތްތެރި ނުވެވި، ގާބިލް މީހުންނަށް ވާނެ ފުރުސަތެއް ނެތި، ޒުވާނުން އަތް އުރާލައިގެން ތިބެން ވެއްޖެނަމަ، މުޖުތަމަޢަށް ނުރަނގަޅު އަސަރުތަކެއް ކޮށްފާނެ ކަމާމެދު ޝައްކެއް ނެތް. އާދެ، ބަންދުވެފައިވާ ވެއްޓެއްގަ، މާޔޫސްކަންމަތީ ތިބެ ބޮޑުވާ ޒުވާނުންނަށް މަގު އޮޅިގެން ދިއުން މާ ގާތޭ އަޅުގަނޑު ދަންނަވާނީ. ކޮމަންވެލްތް ޕާލިމެންޓަރީ އެސޯސިއޭޝަން ފަދަ ރާއްޖެ ބައިވެރިވާ ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން ވެސް ކަންކަމުގަ ޒުވާނުން ބައިވެރިވުން ފުޅާކުރުމަށްޓަކާ ޔޫތު ޕާލިމެންޓާ އައުޓްރީޗް ޕްރޮގްރާމްތައް ހިންގުމަށް ގޮވާލާ ހިތްވަރުދޭ. އަދި ޔޫތު ޕާލިމެންޓެއް އުފައްދާނެ ގޮތުގެ މައުލޫމާތު އެކުލެވޭ ގައިޑްލައިންތައް ތައްޔާރުކޮށް، މެމްބަރު މަޖިލިސްތަކަށް ފޮނުވަމުން ގޮސްފާވެސް ވޭ. އާދެ، އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ ދެންނެވޭނީ މިރޭ ދިވެހިރާއްޖޭގަ މިފަށާ ޒުވާނުންގެ މަޖިލީހުގެ ހަރަކާތަކީ ހެޔޮ ފާލެއްގަ ކުރެވޭ ދިވެހި ސިޔާސީ ކުރިމަގު އުޖާލާ ކޮށްދޭނެ ފައިދާހުރި ކަމެއްކަމުގަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖެއަކީ މިއަދު ވަރަށް ހަލުވި ދުވެއްޔެއްގަ ކުރިއަރަމުންދާ ގައުމެއް. ދިވެހިރާއްޖެއަކީ ދެކުނު އޭސިޔާ ސަރަހައްދުގަ ފުރަތަމަ މުސްތަޤިލް ދައުލަތެއްގެ ގޮތުން ގާނޫނު ހަދާ މަޖިލީހުން އުފައްދާ ލީފާވާ ގާނޫނު އަސާސީ އިއުލާން ކުރި ގައުމު. ދިވެހިރާއްޖެއަކީ އަދު ގާތްގަނޑަކަށް ސައްތައިން ސައްތަ ލިޔެކިޔަން ދަންނަ މީހުން އުޅޭ ހޭލުންތެރިކަން އިތުރުވަމުންދާ ގައުމެއް. އެހެންކަމުން ޒަމާނީ ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާއެކު ރާއްޖެ ބޮޑަށް ހުޅުވާލެވި، ރައްޔިތުންނަށް ކަންކަން އޮޅުންފިލުވާ ދިނުމީ، އަދި ކަންކަމުގަ ރައްޔިތުން ބައިވެރިކޮށް، ކުރިމަގުގެ ޖީލްތައް ހުރިހާ ގޮތަކުން ބިނާކުރުމީ، 21 ވަނަ ގަރުނަކަށް ދިވެހިރާއްޖެ މަރުހަބާ ކިޔުމަށް އޮތް އެންމެ މޮޅު ގޮތްކަމުގަ ދަންނަވަން ޖެހޭ. އާދެ، ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ މަޖިލިސް އުފެއްދުމަށް އިސްނެންގެވި ޒުވާނުންނަށް މަރުހަބާ ދަންނަވަން. ގައުމު ބިނާކުރުމުގަ ތިޔަ ބޭފުޅުން އަދާކޮށްދެވިދާނެ ދައުރަކީ ވަރަށް މުހިންމު ދައުރެއް. ޝައްކެއް ނެތް ގޮތުގަ ކުރިމަގު ބައްޓަން ކުރާނީ ގައުމުގެ ޒުވާނުން. އަދި ތިޔަ ޒުވާނުންނަކީ އިސްލާމް ދީނުގެ މަތިވެރި އަގީދާއަށާ އެ ދީނުގެ އުސޫލުތަކަށް ފުރިހަމަ އިޙްތިރާމް ކުރާ، ދިވެހި ވަންތަކަމަށްޓަކާ ފަޚުރުވެރިވާ ބައެއްކަމުގަ ވާނެކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. ތިޔަ ބޭފުޅުން ތިޔަ ފައްޓަވާ ހަރަކާތަށް ހެޔޮ ނަސީބާ ކާމިޔާބަށް ވެސް އެދެން. އަދި މިކަން މަގުފަހިކޮށްދެއްވި ހުރިހާ ފަރާތްޕުޅުތަކަށް އަދިވެސް އެއްފަހަރު ޝުކުރާ ތައުރީފް ތަކުރާރު ކުރަން. ކުރިއަށް ދިވެހި ގައުމު، ކުރިއަށް ދިވެހި ޒުވާނުން، ކުރިއަށް ދިވެހި ޖުމްހޫރިއްޔާ، ކުރިއަށް ދިވެހި ޑިމޮކްރަސީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.